প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইরে আমন্ত্রণ জানাইরাম সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিও দেখার লাগি। সাথে আছি আমি আমির হোসেন সাগর। আপনারা হয়তো জানেন, সিলেটের magazine YouTube channel থাকি আমরা সবসময় আপনারারে কম বেশি ভিডিও দেওয়ার চেষ্টা করি, সিলেট নগরীর ভিডিও দেখানির চেষ্টা করি। ও ধারাবাহিকতায় আজকে আমরা যে ভিডিও দিরাম, ই ভিডিওটা সিলেট নগরীর জিন্দাবাজার মূল পয়েন্ট থাকি, সিলেটের প্রাণকেন্দ্র জিন্দাবাজার। আমরা জিন্দাবাজার থাকি আপনারারে মূল ভিডিওগুলা দেখাইরাম। আমরা এই ভিডিওটা ধারণ করছি আপনারা ক্লিয়ারভাবে দেখার লাগি, অনেক উপর থাকি। আশা করি আপনারার ভালা লাগবো। আমার প্রাণপ্রিয় প্রবাসী ভাই বন্ধু যারা আছইন, তারা সিলেট নগরীরে মিস করইন, আর মিস করইন বিধায় কিন্তু আমরা এই সমস্ত ভিডিওগুলা দিয়া থাকি। ও ধারাবাহিকতায় আজকে যে ভিডিও আপনারারে দিরাম, আপনারা দেখউক্কা সিলেট নগরীর জিন্দাবাজার পয়েন্ট থাকি বন্দর রোড, বারুদখানা নাইরফুল রোড, জল্লারখান রোড এবং আম্বরখানা চৌহাট্টা রোড। আমরা মূল পয়েন্ট থাকি মূল বিষয়গুলা আপনারার সামনে উপস্থাপন কররাম। সিলেট নগরীর সৌন্দর্য বাড়ের, রাস্তাঘাট সুন্দর অর, ড্রেন সংস্কারের কাজ অর, জলাবদ্ধতা নিরসন করার চেষ্টা চলের, বিদ্যুতর এলোমেলো লাইন সুন্দর করার চেষ্টা চলের এবং রাস্তার মধ্যে দিয়া যে বিদ্যুতর খুঁটা টানা অইছে, আপনারা ইতিমধ্যে দেখরা। এই খুঁটা টানিয়া এই যে সাইডর যে ঝামেলা লাইনগুলা আছে, এই লাইনগুলা আর থাকতো নায়। এই যে ঝামেলাগুলা আছে, এগুলা থাকতো নায়। সৌন্দর্য বাড়ানির লাগি লাইটগুলা রাস্তার মধ্যে দিয়া, মানে মাঝে দিয়া নেওয়া অইছে, আপনারা দেখরা। আজকের এই ভিডিওটা কিলা লাগে অবশ্যই আমার প্রবাসী ভাই বন্ধু সহ যারা দেখবা, সবে শেয়ার করবা, শেয়ার করি সবরে দেখার সুযোগ করিয়া দিবা। আমরা সিলেটের magazine YouTube channel, আমরা সব সময় চেষ্টা করি যে সিলেট শহরর মূল প্রাণকেন্দ্র থাকি প্রতিদিন একটা করি ভিডিও দেওয়ার লাগি। আমরার প্রবাসী ভাই বন্ধু বা দেশের বাইরে যারা নিজের জন্মভূমি সিলেটরে মিস কররা, তারার উদ্দেশ্যে এই ধারাবাহিকতায় আমরা এখন যেটা দিরাম, সিলেটর নগরীর প্রাণকেন্দ্র একবারে জিন্দাবাজারর মূল পয়েন্ট থাকি আমরা দিরাম এবং মূল পয়েন্ট থাকি আপনারারে সুন্দর করি ভিডিওটা উপস্থাপন কররাম। আশা করি আপনারা বুঝতা পাররা এই ভিডিওর অবস্থান দেখিয়া সিলেট নগরীর অবস্থা এবং পরিস্থিতি কিতা। চাইরটা পয়েন্ট এখানর মাঝে, একটা অইলো গি জল্লারপাড় লামাবাজার রোড, একটা চৌহাট্টা আম্বরখানা রোড, একটা বারুদখানা নাইরফুল রোড, একটা বন্দর রোড, এই চাইরটা রোড। বারুদখানা রোড, বারুদখানা নাইরফুল রোড, পূর্ব জিন্দাবাজার। বন্দরবাজার রোড। বিভিন্ন বিল্ডিংগুলা দেখরা, নগরীর আশপাশ এলাকা উপভোগ কররা। আজকে বৃষ্টির মাঝে সিলেট, মানে প্রচুর বৃষ্টি অইছে রাইত থাকি কিছুক্ষণ আগ পর্যন্ত। এরপরও সিলেট নগরীর অবস্থা আমরা তুলিয়া ধরাম। এই বৃষ্টির মাঝে সিলেটের অবস্থা কিতা, আশা করি আপনারা মতামত কমেন্ট লেখবা এবং ভিডিওটা কিলা লাগলো অউ কমেন্ট আপনারা লেখবা অবশ্যই। যদি ভিডিওটা ভালা লাগে, ভালা লাগাখান লেখবা, বাদ লাগলেও লেখবা। সিলেট নগরীর মূল পয়েন্ট আমরা জিন্দাবাজার আছি, আপনারা দেখউক্কা। পৃথ্বীরাজ রেস্টুরেন্ট, আপনারা খুব পরিচিত একটা রেস্টুরেন্ট। এবং এদিকে অইলো গি জল্লারপাড় road, blue water market. প্রিয় ভিউয়ার্স, আমরা ভিডিওটা শেষ করি নিলাম। আশা করি আপনারা যারা আছইন, আপনারা মতামত কমেন্টো লেখবা, ভিডিওটা শেয়ার করবা, বন্ধু বান্ধবর কাছে লিঙ্কটা পাঠাইয়া দিবা। এবং প্রবাসী ভাই বন্ধু যারা আছেন তারা নিঃসন্দেহে তারা কমেন্ট করবা, তারার কতটুকু ভালা লাগছে সিলেট নগরীর অবস্থা, বর্তমান পরিস্থিতি দেখিয়া। অউ দেখউক্কা মাঝখানো আইল্যান্ড অইছে, রাস্তার মাঝখানো আইল্যান্ড এবং বিদ্যুতের খুঁটা, এটা কিন্তু আগে আছিল না, এখন অর। এখনো কাজ অসম্পূর্ণ রইছে। ড্রেনের উপরে দিয়ে টাইলস লাগানো আছে, মানুষ ফুটপাত যেবা আটিয়া যাইবা। আপনারা দেখরা এই সৌন্দর্যটা যখন কমপ্লিট কাম অই যিবো, তখন সৌন্দর্য ফুটিয়া উঠবো। প্রিয় দর্শক, জন্ম সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের পরবর্তী ভিডিওগুলো উপভোগ করউক্কা।